야 이거 선 넘었는데? 이거 어떻게 해야 되지? 와 이 누룽지 봐. 이거 왜 이렇게 맛있어? 엄청 맛있어. 이 누룽지가 진짜로 이게 세상 모든 안주를 리뷰하는 에듀가TV 반갑습니다. 우리 녹진 여러분. 안녕하세요. 자, 오늘은 최근에 그 유튜브를 이렇게 보는데 말은 안 하시고 막 이렇게 음식 만드는 법을 막 찍는 유튜버들이 요즘 굉장히 많잖아요. 무슨 고화질로 막 이렇게 제조하는 장면 찍는 그거 보다가 뭐 하루에 2,000마리씩 팔리는 통닭이 있다는데 막 장작에 막 이렇게 돌려가지고 그걸 누룽지로 촥 해가지고 그거를 하는데 그게 그렇게 맛있다 그래가지고 그 당시에 찾아봤는데 없었어요. 인터넷 서치해보니까 진짜 딱 한 군데서 이거를 팔고 있길래 먹어보고 싶어서 주문을 했고요. 일단은 미모와 누룽지 통닭이라고 해요. 근데 이제 받아보니까 미친 게 누룽지 통닭이래요. 나는 미친 게 100% 참나무 장작을 2시간 동안 충분히 구워가지고 찹쌀, 인간, 배추, 마늘, 보리, 은행, 검정쌀, 찰기장, 찰수수, 호박씨까지 전부 다 10가지 잡곡을 넣어가지고 이거를 만들어서 보내줍니다. 그래서 가격이 얼마나 이렇게 봤더니 2마리 기준으로 36,000원이에요. 그래서 가격은 그냥 매장 판매가가 아닌가 싶을 정도로 저렴하진 않다. 근데 솔직히 정말 맛있으면은요 여러분들 먹을만 하잖아요. 이런 거에다가 착 해가지고 보여드릴게요. 밥이 이렇게 누룽지가 이렇게 탁 되어 있어요. 그 10가지 중에 한 가지 그 호박씨 빼고는 전부 다 국내산이래요. 그리고 이렇게 참나무에다가 잘 구워서 이렇게 와요. 그래서 저는 냉장해동 해가지고 지금 상온에 좀 냅둔 상태거든요. 미친 게 만미자에 시달찐자에 닭게자인가요? 여기서 이제 요리식으로 하는데 이제 치즈를 4,000원 주고 팔아요. 요만큼. 개인적으로 치즈 요만큼에 4,000원이면은 진짜 급하신 분 아니면 그냥 좀 비싼 감은 있어요. 이 서브가. 그리고 특이하게 로제 누룽지 통닭을 팔아요. 그러니까 요거를 만들면서 요거를 따로 조리해가지고 위에 부어 먹으면 또 그게 그렇게 별미라고 하니까 과연 이게 맛이 괜찮을지 뻑뻑하진 않은지 알려드리도록 하겠습니다. 뿅. 요거는 또 따로 조리해서 부어야 되니까 저쪽에서 조리 좀 할게요. 레시피는 여기 다 있습니다. 와! 일단 여러분들 냄새가 너무 좋아. 억지 훈제향 말고 진짜 그 장작, 참나무 장작향 있잖아. 그게 너무 많이 나는데? 밑에 이렇게 누룽지로 이렇게 해놨어. 그래서 이대로 조리하는 건가 봐요. 일단은 물을 부래. 물을 한 50에서 30 정도 살짝 부래요. 이거 올리래 이렇게 그대로. 이렇게 뚜껑을 반드시 덮어주라네요. 수분 날아가니까 6분에서 7분, 8분 여러분이 조리하고 싶은 대로 조리하면 될 것 같고요. 에어프라이기에도 할 수 있는 방법이 있습니다. 뒤에는 팬에다가 하는 방법도 나와 있습니다. 완성되기 3-4분 전에 치즈 뿌리면 된다고 하거든요. 그리고 여기 소스를 2가지 줘요. 이거는 되게 새콤한 BBQ 소스네요. 그 다음에 요거는 머스타드. 넉넉합니다 요거 양. 그리고 요 소금도 줘요. 소맥 먹을 때 너무 세신 분들 있잖아요. 그럼 저처럼 소주에다가 이 무알콜 타 먹으면은 소맥 먹으면서 별로 안 취해. 맥주도 알코올이 있잖아요. 근데 이 소주도 알코올이 있으면 좀 세잖아. 좀 너무 센 거 싫다 하시는 분들은 무알콜 맥주랑 소주를 타 드시면 좀 순하게 먹을 수가 있어. 참. 쓴맛이 거의 없어. 아주 맛있을 정도만 술맛이 나서 한 방에 훅 가는 경우가 있잖아요. 꿀팁. 아이고 손님이 아까워. 자 이제 요거 넣을게요 여러분들. 치즈 넣을게요. 치즈. 와 대박. 와 닭기름에 쩔어있는 누룽지 냄새 아시죠? 와 그 냄새 나네. 자 일단 요거 4,000원짜리 나왔거든요. 그냥 먹는 용이 아니라 여기 부어 먹는 용이에요. 그래서 치즈 누룽지 통닭 먹고 나서 뒤에 부어서 먹도록 하겠습니다. 와 소리 들리시죠? 솔직히 아까 조금 너무 비싸서 부정적이었거든. 사람이 진짜 간사해. 딱 보니까 2만원 내도 먹고 싶네. 일단은 참나무 그 장작향이 어마어마하게 많이 나요. 예. 와 은은하게 인삼향 살짝 납니다. 은은하게. 오 뼈 막 발라져 그냥. 와 밑에 밥 봐봐. 밥. 그리고 이런 거는 솔직히 얘기해서 여러분들 껍데기가 맛있다고. 껍데기가 이런 거. 야 이거 선 넘었는데?
이거 어떻게 해야 되지? 여러분들 이거 나 맛있다고라고밖에 할 말이 없을 것 같아. 그냥 비주얼이. 이거 배달 치킨이랑은 완전히 결이 달라요, 여러분들. 가치가 있는데 사 먹을 가치가. 나 진짜 솔직히 막 배달 치킨 사 먹으라고 하려고 그랬어. 겉바속촉 아니고 겉촉속촉. 근데 그냥 맛있어. 이 껍데기가 참나무 2시간의 모든 전기를 가지고 있어. 이거 뚜껑 덮으라는 이유를 알 것 같아요. 만약에 이거를 뚜껑을 안 닫고 물을 안 넣었잖아? 그럼 아마 이 가슴살이 퍽퍽했을 거야. 이 가슴살은 여기 또 요거 머스타드. 와, 이 머스타드가 여러분들 그 와사비의 그 매움 있잖아요. 그게 엄청 세요. 이 머스타드 짱이다. 달고 달달하긴 한데 그 와사비의 향이 막 나면서 되게 매콤해요. 누룽지 궁금하시죠? 치즈하고. 와, 이 누룽지 봐. 이 참나무 장작 기름이랑 누룽지랑 범벅이 돼가지고 단단지 완벽해. 개인적으로 치즈가 비싸기 때문에 집에 치즈 재놓고 계신 분들은 누룽지 통닭만 시키세요. 16,000원이거든요. 그래서 집에 있는 치즈 다 갖다 때려 넣고 그냥 먹으면 돼. 추가하지 말고. 일단은 이거 너무 맛있어. 그리고 이 밥 있잖아. 치밥. 와, 이 치밥. 누룽지 치밥. 누룽지 이게 닭기름이 쫙 여기에 배가지고 자글자글 끓은 거예요, 이거. 가격은 싸지 않은데요. 매력이 있어요. 메리트가 있어. 로제 누룽지 불닭 먹어봐야 되겠죠. 이거 4,000원 추가하면 이거 만들 수 있는 거예요. 따로 만드셔야 됩니다. 이거 맛있어 보여요. 요거를 여기다 부어. 선을 넘는 것 같은 느낌은 드는데 한번 부어볼게요. 반만 부을게요. 같이 이렇게 버무려서 이렇게 먹으라는 거잖아. 와. 이거 왜 이렇게 맛있어? 엄청 맛있어. 와, 완전 딱 잘 어울리는데? 너무 맛있는데? 로제가 먹다 보면 느끼한데 이 로제 떡볶이 자체가 엄청 매워요. 되게 로제 맛있는 로제 떡볶이 맛이 나요. 이거 로제 버전도 너무 맛있는데요? 이 집 맛집이네 진짜. 이거는 로제 떡볶이 좋아하시는 분들은 이 조합을 한번 드시면 미칠 거야 아마. 여기 진짜 맛있다. 내가 뭐 어떻게 설명할 길이 없다. 여기 너무 맛있어. 이거 진짜 맛있네. 다른 거 다 떠나서 이 누룽지 있잖아. 이 누룽지가 진짜로 이거 모든 에키스가 여기 다 녹아 들어가 있다고. 이게 너무 맛있어. 이거 아껴 먹어야 돼. 참. 자, 오늘은 누룽지 치즈 참나무 장작구이 통닭. 이거 아마 대한민국에 파는데 여기밖에 없어요. 그리고 로제도 있다 그래가지고 요즘 로제가 핫하잖아요. 그래서 같이 먹어봤는데요. 완따봉 투따봉 드리도록 하겠습니다. 와, 처음에 솔직히 가격이 그냥 치킨 시켜 먹는 게 편하잖아요. 그런 느낌이었는데 일반 치킨 시켜 먹는 거랑은 치킨보다 이게 훨씬 나요. 기름에 튀긴 게 아니라 기름을 뺀 건데도 불구하고 뻑뻑살이 많이 뻑뻑하지도 않고 진짜 참나무 향이 오지게 들어가 있어요. 속입까지. 솔직히 한약향 많이 나면 호불호 있잖아요. 많이 없어요. 은은하게, 아주 은은하게 인삼향 정도 살짝 나고, 로제랑 먹었을 때 이게 괜히 그냥 로제 떡볶이 흥하니까 조금 재미 좀 볼려나 보다 이런 느낌이었는데 아니에요. 엄청 잘 어울려요. 가격적으로는 부담이 되지만은 가격이 싼 건 아니에요. 맛에서는 독보적이다. 이렇게 말씀드리면서 영상을 마치도록 하겠습니다. 너무 잘 먹었습니다. 지금까지 애주가TV 참PD였고요. 이 영상이 마음에 드시면 좋아요도 눌러주시고 구독도 눌러주시고요. 그다음에 알람 설정하시면 이런 최신 안주 정보들 빠르게 만나보실 수 있습니다. 그럼 다음 시간에 봐요. 안녕.
녹화 여기까지. 야, 이 집 온라인 시작한 지 얼마 안 됐고 여기 단독이거든요. 지금 이거 이런 계열의 이제 온라인 판매하는데 여기밖에 없어. 여기 조만간 떡상합니다. 야, 온라인 맛집이 이제 퀄리티가 온라인이 진짜 올라갔다.